อยู่จั่งซั้น บ่มีเมืองพอ พอบ่เป็นเด้ ขึ้นชื่อว่าตัณหานั่น หาต้นบ่ได้ หาปลายบ่มี หาที่สุดก็บ่มี ถ้าผู้ใดเห็นความคิดนึกของเจ้าของได้ มันสิค่อยๆ หยุดหาเองดอก สิ่งที่เฮาหานี่ ได้หรือยัง พอหรือยัง เห็นหรือยัง สมหวังหรือยัง เนี่ย นั่นแหละ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่าตัณหานั่นแหละ คือการแสวงหาความสุขอันเกิด แล้วก็ให้มันเป็นความจีรังยั่งยืนนะ เป็นจั่งซั้น นั่นแหละ หยุดหาจึงเห็น หยุดหาจึงเห็น ว่าให้แต่ละคน แต่ละคนน้อมน้อมเข้ามาหาตัวเอง คนที่ยังมีความหวังอีกยาวไกล คนที่ยังหาอยู่ หาจั่งใดก็บ่เห็น หาจั่งใดก็บ่ได้ดอก ตลอดภพตลอดชาติ ตลอดอสงไขยนับบ่ได้ จึงบอกว่าหันเข้ามาเบิ่งสิ่งใดที่เฮากำลังยึดมั่น สิ่งใดที่เฮาอยากให้มันเป็นไปดังใจที่เฮาอยากให้มันเป็น บ่มีจักอย่างเด้ บ่มีจักอย่างเลย เนี่ย ก็ให้ทุกคนน้อมนำมา เสียสละความเห็นแก่ตัวออกมา พยายามเสียสละความเห็นแก่ตัว ถ้าคนที่จิตใจเด็ดเดี่ยวจริงๆ เด็ดขาดจริงๆ มันตัดได้เด้ แม้นมันสิมีอะไรภายในหัวใจลึกๆ แต่ว่ามันเห็นที่สุดว่าถ้าบ่เฮ็ดจั่งซี้บ่ได้ สิเปรียบเทียบก็คือพระพุทธเจ้าเฮานั่นแหละ เป็นห่วงอยู่เด้ อาลัยอยู่เด้ แต่ว่าตัดสินใจเลย อ่ะ ถ้าบ่เห็น ถ้าบ่ได้ยิน บ่ได้คลุกคลีนี่ คือสิไปได้อยู่ ปึ๊ดไปเลยแบบนั่นแหละ พระเจ้ามีจิตใจเด็ดเดี่ยวแบบนั้น หลายองค์อยู่ดอก บ่ได้ว่าเฉพาะพระพุทธเจ้าดอก คนที่เอาแบบอย่างพระองค์ บางคนมีลูกน้อยเลี้ยง ไห้แง่ๆ อยู่นี่แหละ ตัดสินใจออกบวชเลย ก็มี ในเขาเอาอัน บัดนี้ผู้เมีย บ่แม่นทดลองดอก เอาจริงๆ นั่นแหละ เอาลูกน้อยไปนอนไว้ ไห้แง่ๆ อยู่อัน ต่อหน้าต่อตา เบิ่งเอาซื่อๆ เด้ แต่ว่าบ่คิดบ่นึก นั่นแหละ ความรู้สึกพอใจบ่พอใจ หรือว่าห่วงหาอะไรเกิดบ่ได้ เอาไปนอนไว้ข้างหน้า เป็นชั่วโมง 2 ชั่วโมง บ่ติงเลย พระองค์นั้น สุดท้ายแล้วก็อุ้มไปแล้ว จั่งซั้นแหละ นี่ตัวอย่างหนึ่ง นี่แหละ จะสิเว้าหม่องมันสุดไปเรื่อย ผู้เป็นเมียนั่นน่ะ เลี้ยงลูกใหญ่ได้ในระดับหนึ่ง 7 ปีนี่นะ ก็ออกบวชคือกันเด้ มันดึงกันไปแบบนั้นแหละ ถ้าสิค่าอธิบายความนั้นความนี้ มันบ่เข้าใจดอก หลายอย่างอยู่ดอกที่ หลายๆ องค์อยู่ดอก พระกัสสปะ พระปิภริมาณพ ก็คือพระมหากัสสปะนี่แหละ กับนางนั่นละ ภัททกาปิราณี เลี้ยงพ่อเลี้ยงแม่ไปเรื่อยๆ พ่อแม่ตายเบิดทั้งสองฝั่ง ยกสมบัติให้หมู่ข้าทาสบริวาร คือปล่อยข้าทาสบริวารเป็นไท ให้ความอิสระ แบ่งสมบัติให้ หนีออกบวชทั้งสองพระองค์ อันนี้เขาเจ้าใจตรงกันมาตลอดอยู่ดอก อันนี้หายากแต่แบบนี้ พระนางอโนชากับมหากัปปินะก็คือกัน หายาก ถ้าประเภทว่ามานำกันตลอด ตลอด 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 บวชก็บวชพร้อมกัน มีใจตรงกัน เดียวกัน จั่งซั้น แต่ส่วนมากมันสิบ่ค่อยมีดอกกันแบบนี้ จั่งว่าให้ทุกคนหันเข้ามาเบิ่ง พอหรือยัง อันสิ่งที่เฮาหาอยู่นี่ แล้วมีสิ่งใดจีรังยั่งยืนสำหรับเฮาหรือยัง นะครับ ประสบการณ์ผู้ใดก็ผ่านมาเบิดแล้วล่ะ คนที่เฮาฮักตายจากเฮาเอง แล้วสักวันหนึ่งเฮาก็ต้องตายจากคนที่เฮาฮัก แล้วคนที่เฮาฮักก็ต้องตายจากเฮาคือกัน เบิ่งดู ต้องทำใจรอไว้จุดนี้มั่ง แต่ถ้าเฮาบ่มีความยึดมั่นถือมั่นแล้ว มันบ่ได้ทำใจหยัง มันซื่อๆ อยู่ แต่ว่าทุกคนก็ต้องอาศัยการฝึกนี่แหละ ฟังไปเรื่อยๆ มีความเห็นตรง ถูกต้องตามความเป็นจริง โดยที่มันเป็น คนเฮาเกิดมานี่ ทุกคนต้องเดินทางเข้าสู่ความตาย แม้นเฮาสิฮักบุคคลผู้นั้นเพียงใดก็ช่างเถอะ ผู้นั้นก็ต้องตายจากเฮา และเฮาก็ต้องตายจากคนที่เฮาฮักคือกัน ถ้ามันเห็นรากลึกเข้าไปในนี่แล้ว ต้องรู้จักกดข่มใจเจ้าของออกมา ห่างออก ห่างออก คือจากการบ่เห็น จากการบ่ได้ยิน บ่ได้คลุกคลีแล้ว มันก็ค่อยๆ ลืมไปเองดอก อันนี้สำหรับภิกษุนักบวชนะ ออกมาแล้วออกมาเลย แต่จะไปคาอาลัยยังกับไปเกิดนำกันนั่น ออกมาแล้วออกมาโลด แม่นออก แม่นนั่นกลับขึ้นไปก็บ่เห็นว่าสิอิหยังได้มากดอก ก็ไปเที่ยวเวียนว่ายตายเกิดนำกัน ก็สิคิดได้ว่าสิไปแก้ไขจังซั่นจังซี่ บ่มีทาง มีแต่เพิ่มปัญหาล่ะ การเข้าใจแก้ไขโดยทางโลกนะ อยากให้เขามีส่ำนี้ก่อน ได้อันนั้นก่อน จบก่อน แบบนั้นแบบนี้ก่อน บ่มีทาง มีแต่เพิ่มตัณหา จังซั่น ตัดสินใจ ตัดสินใจโลด ภพใดชาติใดก็ตายคือเก่า ฮักกันนอนกอดกันอยู่เพียงใดมันก็ตายปะกันอยู่หั่น นี่แหละ จังว่าเห็นที่สุดมันโลดนา ทุกอย่างเกิดมาตาย เกิดมาดับ บ่มีหยังจีรังยั่งยืนไง แล้วก็เพียรพยายามอยู่กับปัจจุบันในตัวเอง รู้ลมหายใจในตัวเอง อยู่ในความรู้สึกของตัวเอง อยู่ในกายตัวเอง อยู่ในความรู้สึกของตัวเอง อยู่ในจิต ควบคุมความคิดของตัวเอง ควบคุมไว้ในลมนั่นแหละ ตั้งมั่นในตัวเองอย่างเดียว ถ้าสิไปคาคิดพิจารณาหาเหตุหาผลความนั่นความนี่ บ่มีทาง ในความคิดนั่นแหละคือความเกิด เกิดอยู่หั่นแหละ อารมณ์หมุนไปเวียนมาพุบพับพุบพับอยู่หั่น บอกว่ามันแม่นธรรมดาเด้ ต้องเด็ดเดี่ยวอีหลี เด็ดขาดอีหลีเด้ เฮ็ดส่ำใดส่ำหนึ่งบ่ได้นะ บอก อุทสิโต หีนวิริโย นี่ ความเพียรต่ำ สิไปเอามรรคผลมาจากไส นั่นแหละ ยังว่าทุกขมุจเจติ นี่ต้องอาศัยความเพียร จึงจะพ้นทุกข์ได้ วิริโยทุกขมัจเจติ บัด อาศัยตั้งจิต ความเพียรในจิตนี่เด้ จักบ่ล่ะ ความเพียรในจิตใจเฮานี่แหละ เอามันมาตั้งไว้กับลม บ่ต้องไปอิหยังมาก ถ้าบ่ตัดสินใจเด็ดขาดเด็ดเดี่ยว หรือเฮาสิไปเมื่อยชาติต่อไปอยู่บ่ ชาติต่อไปก็ไปเมื่อยคือเก่านี่แหละ ไปปล้ำกันอยู่เพราะส่ำนี้ ดีบ่ดีไปปล้ำในนรก ปล้ำในเปรต ปล้ำในเดรัจฉาน จังซั่นแหละ ถ้าสิปล้ำ ปล้ำมันเดียวนี่แหละ ปล้ำใจเจ้าของเองนี่แหละ เด็ดขาดเด็ดเดี่ยว เฮ็ดจั่งใดก็ตายหน้า คนบ่มีก็ตาย คนมีก็ตายคือเก่าล่ะ มีเงินมีทอง มีทรัพย์สมบัติมาก จังซั่น ต้องจิตใจกล้าหาญอีหลีเด้ ต้องเห็นแก่ตัวแบบบ่กลับมามีตัวตนอีกเด้ บ่ธรรมดาเด้ คำว่าเห็นแก่ตัวลักษณะนี้บ่กลับมาเบียดเบียนทำลายผู้ใดอีกเด้ ขาดออกจากโลก จังว่า ถ้าว่าเห็นแก่ตัวก็ถูก เห็นแบบสุดไปเลย บ่กลับมากินไผอีก บ่กลับมาฆ่าไผอีก บ่กลับมาเบียดเบียนรังแกไผอีก ถ้าสิยอมเจ็บยอมปวดก็เจ็บปวดในชาติเดียวนี่โลด สุดท้ายนี่โลด เอามันสุดท้ายนี่โลด มันบ่ได้ยากเด้ สิเอาสุดท้ายบ่เอาสุดท้าย อยู่ในลมหายใจนี่หนึ่งเด้ ทุกอย่างอยู่ในลมหายใจ พวกเฮามีชีวิต คนเกิดก็อาศัยลมหายใจนั่นแหละ มาเรื่อยๆ แต่ว่าเฮาบ่เคยคิดถึงมัน คนตายก็เบิดลมหายใจนั่นแหละ เป็นจั่งใดก็สิเบิดอยู่แล้วแหม เป็นคือจั่งใดคือว่าตั้งความคิดถึงลมหายใจอยู่ตลอด ตั้งสติ คิดถึงลมเข้าลมออก ด้วยความรู้สึกทางกายเฮานี่เย็นวุบวับวุบวับอยู่ในฮูดัง มันก็ไหลเข้าสู่เวทนา คือความรู้สึกภายนอก เจ็บหลังปวดแอว ย่างไปย่างมา นั่นน่ะนี่ ร้อนหนาวนั่นนี่ ความรู้สึกทางในเป็นเวทนาทางใจบัด โอ้ มันพอใจหรือบ่พอใจจั่งใดเนี่ย มันให้เห็นดอกนา มันทั้งเห็นดอก เห็นความคิดนั่นแหละ เปลี่ยนแปลงไป เปลี่ยนแปลงมา หมุนไปเวียนมา เดี๋ยวก็ซังผู้นั้น เดี๋ยวก็ฮักผู้นี้ เดี๋ยวก็อยากเป็นจั่งซั้น อยากเป็นจั่งซี้ นั่นแหละ กายเวทนาจิต ธรรมคือสิ่งทั้งหลายทั้งปวง หาความจีรังยั่งยืนบ่ได้ หาความจริงแท้บ่ได้ มีแต่เกิดขึ้นเป็นธรรมดา ก็ดับแตกดับไปเป็นธรรมดา แต่เฮาบ่เข้าไปยึดในความเกิดในความดับ มันก็เบิ่งสิ่งเหล่านั้นไหลไปเวียนไปแตกไปดับไปซื่อ เฮาบ่ได้ไปไหลแตกดับนำมัน เป็นคือเรื่องราวเฮาเบิ่งหนัง แต่เฮาเบิ่งหนัง เฮาบ่มีความรู้สึกกับหนัง เฮาบ่คิดไปกับหนัง แต่ว่าเบิ่งอยู่ รู้อยู่นั่นแหละ เห็นอยู่นั่นแหละ แต่ว่าเฮาบ่เป็นผู้แสดง เฮาบ่มีอารมณ์ไปโกรธไปเกลียดนำหนังนะ มาจบเลย นั่นแหละเหมือนกันกับเห็นสิ่งทั้งหลายทั้งปวงคือธรรม ธรรมคือสิ่งทั้งหลายทั้งปวงหมุนเวียนไปเรื่อย แตกดับไปเรื่อย เสื่อมสลายไปเรื่อย หาความจีรังยั่งยืนบ่ได้ เฮาบ่ได้ไปควบคุมมันให้มันเป็นดังใจที่เฮาอยากให้มันเป็น แล้ว ว่าถ้าสิทุกข์ก็ทุกข์มันสุดท้ายนี่แหละ ทุกข์มันถึงที่สุดโลด สุดทุกข์แล้วมันก็เห็นธรรมนั่นแหละ ทุกข์ที่สุดจนสุดทุกข์ อยากที่สุดจนหมดอยาก ใช่ไหมล่ะ อดที่สุดจนหมดอด หมดอด หมดทน นะ บ่ต้องอด บ่ต้องทนแล้ว ทุกข์ที่สุดจนสุดทุกข์ ทนที่สุดจนสุดทน บ่ต้องอด บ่ต้องทนต่อไป พอเห็นสิ่งทั้งหลายทั้งปวงนั่นน่ะ เป็นความเกิดขึ้นเป็นธรรมดา ดับเป็นธรรมดา แล้วก็บ่เข้าไปยึดกับมัน นั่นแหละ สิ่งทั้งหลายเหล่านี้ หยุดหาจึงเห็นดอกบัด บ่ได้เหมือนของโลกเด้ ของโลกหาเอา ค้นเอา แสดง จึงเห็นจึงได้มาเด้ แต่ว่าธรรมบ่ได้ไปหาแสวงหาแบบนั้น อยู่ในตนเลย ในลมเลย ง่ายๆ มันบ่ได้ยากดอก บ่ได้ลำบากเด้ ที่จริงมันนั่นน่ะ แค่คิดลม คิดถึงลมหายใจหนึ่งไหม นึกถึงลมเข้า นึกถึงลมออก มันจั่งสิแสดงให้เบิ่งดอก ไอ้ของเก่าๆ เจ้าของเองน่ะแสดง ความจำ สัญญา อารมณ์ ความรู้สึก เปลี่ยนแปลงไป อยากให้ได้เป็นจั่งซั้น เวลาใดก็ที่เฮาคิดถึงอดีต อนาคตย่อมเกิด ภพย่อมเกิด และเวลาใดที่เฮาอยู่ในปัจจุบัน อนาคตก็บ่มี อดีตก็บ่มี เนี่ย จึงว่าแต่ละคนน่ะ ที่จริงมันอยู่ในตนเบิดแล้ว แต่ว่าเฮาไปแสวงหาที่อื่น เหมือนลมหายใจนั่นแหละ เฮาบ่เคยคิดถึงมันจักเทื่อเด้ แต่เกิดมา แต่บ่ได้คำสอนพุทธเจ้านี่บ่รู้ บ่รู้แน่นอนล่ะ แต่เกิดมาน่ะมีลมแหละหายใจ ลมหายใจได้เลี้ยงร่างกายนี่มากกว่าหมู่ ลมหายใจเลี้ยงมากกว่าหมู่ นั่นแหละ แต่ว่าบ่เคยคิดถึงมัน บัดเบิดลมก็ตายคือกันนั่นแหละ แน่ เห็นบ่ล่ะ ร่างกายนี่กินลมมากที่สุด เบิดลมแล้วก็ตาย เฮาบ่อาจสามารถไปแก้ไขดัดแปลงอิหยังได้ดอก กับบุคคลผู้อื่น ยังสิไปคลุกคลีกันอยู่หั่น ยังสิไปสร้างเวรกรรมร่วมกันอยู่หั่น เกิดนำกันเองล่ะ จั่งว่าแต่ละคนต้องตัดสินใจเด็ดขาดเด็ดเดี่ยวเด้ ถ้าสิเจ็บก็เจ็บชาตินี้ชาติสุดท้าย ถ้าสิทุกข์ก็ทุกข์ชาตินี้เป็นชาติสุดท้าย ให้มันทุกข์จนสุดทุกข์ ให้มันหาจนเบิดหาพุ้นล่ะ เบิดอยากพุ้นล่ะ ถ้าบ่ใจเด็ดเดี่ยวอีหลีบ่ได้นะ แต่ก็บ่แม่นของว่าสิไปคิดยากปานนั้นเด้ แค่อยู่ในลมนั่นแหละ ถ้าอยู่ในลมแล้วมันก็บ่คิดดอก มันก็บ่ยากดอก ไผสิเว้าจั่งใดก็เป็นเรื่องของผู้นั้นตั๊ว บ่แม่นเรื่องของเฮาแหม คือหลายๆ คนที่อยากบังคับให้ผู้อื่นเว้าถูกใจตัวเอง คิดผิดแล้วเด้อ นั่นมันเป็นอารมณ์ความรู้สึกเขา มันเป็นอาการที่เขาแสดงความเป็นตัวตนของเขาออกมาให้เฮาฟัง เฮาสิไปรับเอาหยัง นะ ตอบคำถามไปนำ ที่ว่าสิเฮ็ดจั่งใด สิแก้จั่งใด ก็แก้เจ้าของตั๊ว สิไปแก้ผู้อื่นเฮ็ดหยัง เฮ็ดอิหยังก็บ่ถูกใจ เฮ็ดหยังก็บ่ถูกใจ เขามีแต่ด่า เขามีแต่ว่า กระทบกระแทก มึงไปรับเอาเฮ็ดหยัง เว้าประจำอยู่ดอก แสดงประจำอยู่ดอก อันที่ว่าคำพูดและสายตาของคนอื่น ไม่อาจทำอะไรเราได้ หากเราไม่นำเข้ามาคิด นี่แหม ส่ำนี้หนึ่งแหม มึงสิคิดให้มันได้ดังใจ มันเป็นไปบ่ได้ บ่มีสิ่งใดสิ่งหนึ่งสิได้ดังใจเฮาจักอย่างดอกนะ สิไปเกิดไปตายต่อไปอยู่บ่ หรือสิเอาชาตินี้ เอาชาตินี้ก็แค่อยู่ในลมนั่นแหละ มันแก้ไขหยังบ่ได้ดอก สิถืกความหลอก ความลวง ความคิดเจ้าของ หลอกลวงเจ้าของ เป็นจั่งซั้น คือเฮาเวลาสิไปค้าขาย บ่ได้คิดสิถึงว่ามันสิล้มละลายจักเทื่อเด้ เนาะ มีแต่คิดสิได้ จั่งซั้นแล้ว นี่ก็คือกันนะ สิไปแก้ไขอิหยังได้ บ่ต้องไปแก้ดอก แก้ตน แก้ใจตนเอง นี่หันความคิดเข้ามา คิดถึงลมอย่างเดียวโลด มันเป็นเอาเองดอก หลาย แต่ละคน แต่ละคนมันปฏิบัติมันบ่ได้ยากดอก เฮาบ่ได้กำหนดกิริยาท่าทางอิหยัง แต่ให้กำหนดสติ คือลมหายใจเข้าออกเท่านั้นเอง แต่ว่าพวกมันตั๋วทำท่าเฮานี่ พวกเณรบัดนี้ อย่างต่ำๆ ฉันข้าวแล้ว กินข้าวแล้ว ต้องเดินจงกรมมื้อละชั่วโมง หลังจากฉันข้าวแล้ว จักว่าไปล้างบาตรล้างหยังแล้วแล้ว สูต้องเดินจงกรม อย่างต่ำมื้อละชั่วโมง ก่อนสิขึ้นพักนะ เฮ็ดจั่งซั้น หลังจากกวาดตาดแล้วก็ต้องเดินอีก ก่อนที่สิมาทำวัตรนั่นแหละ หลังทำวัตรแล้ว นั่งฟังธรรมแล้ว ก็ต้องมีการเดินทวนนั่งมั่งแหละ จั่งซั้น ปล่อยบ่ได้ ต้องคุมจักหน่อย ปล่อยหลายบ่ได้ ถึงว่าบ่แม่นว่ามันสิสบายเด้ ก็ต้องทรมานแหน่จักหน่อยนั่นแหละ มันจั่งสิเป็นไป เบิดทั้งสามเณรนั่น จั่งซั้น นะโมกะเบิ่งมัน มันบ่เฮ็ดก็ฟาดกกหูมันโลด เอาแส้ เดี๋ยวสิประทานแส้ให้ดอก มีอยู่เด้ มีแส้อันหนึ่งอยู่นี่ ขานี่แหละ ปั๊วใส่หูมันโลด มันเป็นแนวใดเด้ มันคือบ่ฟัง เอา พอ